여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 2015 개정 고등영어 2 능률 김성곤 3과를 빠르게 정리해 보도록 하겠습니다. 이 영상은 이미 학습이 된 친구들을 위해서 복습용으로 제작했기 때문에 빠르게 진행을 한다라는 점 유념해 주세요. 비판적으로 생각하는 사람이 되어라. 예, 속임수죠. 이면에 있는 statistics는 원래 통계학이라는 뜻인데 이 지문에서는 통계 자료들이라고 이해를 하시면 더 좋습니다. 통계 자료들 이면에 있는 뒤에 있는 속임수들. 오늘날의 세상에는 존재합니다. 많은 통계학적인 정보가 통계적 정보 우리 주변에 항상 매번 할 때마다 우리가 읽을 때마다 기사문을 인터넷상에서 혹은 볼 때마다 상업 광고를 TV에서 우리는 할 것 같습니다. 접할 것 같습니다. 숫자와 수치들을. 일반적으로 이러한 수치들은 도와줍니다. 우리가 더 나은 결정을 하도록 우리의 일상의 삶 속에서 예를 들면 우리가 선택을 할 때 어떤 영화를 볼지 전체를 선택을 할 때 우리는 확인할 수 있습니다. 평점들을 그리고 볼 수 있습니다. 리뷰들을 수천 명의 관객들의 리뷰를. 마찬가지로 사람들이 볼 때 통계 수치들을 볼 때 어떤 통계 수치냐 보여주는 대절 전체를 안전벨트를 착용하는 것이 크게 증가시켜 주더라. 기회를 무슨 기회? 생존하는 기회. 무엇으로부터? 자동차 사고로부터. 됐나요? 안전벨트를 착용하는 것이 크게 증가시켜 주었어요. 자동차 사고로부터 살아남는 기회를 크게 증가시켜 줬다라고 보여주는 이 통계 수치들을 사람들이 보게 될 때 그들은 선택할지도 모르겠습니다. 착용하는 것, 이 안전벨트를 직접. 이것들은 단지 몇 가지 예시들일 뿐입니다. 어떻게 통계적 정보가 중요한 역할을 하는지 우리의 삶 속에서. 하지만 안전할까요? 믿는 것이 통계 수치들을 정확하게 어떤 방식으로 그 통계 수치들이 제시됐다. 우리에게. 다시 한번요. 이 통계 수치들이 우리에게 제시되는 정확한 그 방식대로 이 통계 수치들을 믿는 것이 안전할까요? 안타깝게도 이 통계 자료들은 잘못 사용되어질 수 있습니다. 악용될 수 있습니다. 많은 면에서. 알아봅시다. 몇 가지 흔한 속임수들, 통계 자료들 이면에 있는. 자, 샘플, 얼마나 많이 그리고 누가. 인터넷상에서 민정이가 보게 됩니다. 광고를. 어떤 광고냐? 다음과 같이 쓰여진 100%의 유저들이 보고합니다. 더 밝고 더 부드러운 피부를. 뭐뭐를 가지고 이 블러썸 회사의 액상 세안 비누를 가지고 그러니까 이 액상 세안 비누를 사용해서 더 밝고 더 부드러운 피부를 가졌다라고 보고하는 이렇게 광고하는 이 광고문을 보게 됐다라는 거죠. 그것은 그 광고문은 주장합니다. 대절 전체를. 이 결과들이 어디에서 비롯된 거냐? 독립적인 연구소로부터 비롯되었고 이 결과들이 보증됩니다. 공공기관에 의해서 보증된다라고 주장을 한대요. 민정이는 의문을 품지 않습니다. 어떤 통계 자료들에 대해서. 그리고 구매를 하게 됩니다. 몇 병을 비록 뭐뭐이지만 높은 가격에도 불구하고 또는 비록 높은 가격이지만 그러나 비록 민정이가 몇 달 동안 그 비누를 사용하긴 했지만 그녀는 경험하지 않습니다. 어떤 주목할 만한 변화를 경험하지 않아요. 그러면 did 민정 just happen to buy? 그냥 단지 민정이가 민정이가 우연히 구매한 걸까요? 결함 있는 제품을. 아니면 그 광고가 완전히 was fake, 거짓이었을까요? 민정이가 100%의 유저라고 하는 말을 읽었을 때 그녀 자신에게 물어보았어야만 했어요. 자신에게 자문을 했어야만 했어요. 뭐라고? 이 회사가 이 수치를 어디에서 얻은 것이었을까라고 그녀 자신에게 자문을 했어야 되는 거예요. 스스로 물어보았어야만 했어요. 그런데 그렇지 못했죠. 만일 민정이가 읽었더라면 광고의 하단에 있는 작은 문구들을 읽기만 했더라면 그녀는 발견할 수 있었을 텐데 대절 전체를 그 샘플이 포함했다. 오직 5명의 사람만을 포함하고 있다라는 이 대절 전체를 발견했을 텐데 가정법 과거 완료는
과거 사실의 반대죠. 그래서 실제로는 과거에 광고의 하단에 있는 작은 문구를 읽지 않았기 때문에 그녀는 발견하지 않았다 또는 발견할 수 없었다 이렇게 정리할 수 있어요. 이 경우에서처럼 샘플이 크지 않을 때 뭐 할 만큼 충분히 보여줄 만큼 다양한 결과들을 보여줄 만큼 충분히 크지 않을 때 이 샘플이 크지 않을 때 그 샘플은 오해를 불러일으킬 수 있죠. 작은 샘플 즉 적은 샘플을 사용함으로써 회사들은 내놓을 수 있습니다. 어떠한 결과들을 그 회사들이 원하는 어떤 결과들을 내놓을 수 있고요. 사용할 수 있어요. 그 결과들을 그 회사 자신의 목적에 맞게 또는 목적을 위해. 사람들은 또한 얻을 수 있습니다. 잘못된 아이디어, 생각 또는 이해를 통계 자료로부터 언제 샘플본이 무작위, 즉 랜덤이 아닐 때. 예를 들어서 한 식당이 놓을 수 있습니다. 설문조사 카드를 테이블 위에 희망하면서 알기를 어떻게 대부분의 고객들이 생각하는지 그 식당의 음식과 서비스와 분위기에 대해서. 그러나 채워지게 될 카드는 거의 없습니다. 됐죠? 거의 없는 카드가 채워질 겁니다. 이거니까요. 채워지게 될 카드는 거의 없습니다. 일반 고객에 의해서. 왜냐하면 그 일반 고객들은 가지고 있지 않아요. 어떤 이유를. 그렇게 해야 할, 설문조사에 응해야 할 그러한 어떠한 이유를 가지고 있지 않기 때문이죠. 오직 사람들만, 어떤 사람들은요, 강하게 긍정적이거나 부정적인 반응을 가지고 있는 사람들만이 뭐 할 것 같아요? 반응할 것 같습니다. 그 설문조사에. 이런 즉 샘플을 선택하는 표본을 고르는 이러한 방법이 뭐라고 불리웁니다. Voluntary Response Sampling이라고 불린대요. 그래서 자발적 응답 추출이라고 불리는데요. 이러한 샘플들은 편향되어 있습니다. 뭐뭐에 유리하게 강력한 의견, 즉 강한 의견에 유리하게 편향되어져 있어요. 치우쳐 있다는 거예요. 그리고 underrepresent니까 적게 표시합니다. 보통의, 즉 중간의 의견들은 적게 표시합니다. 그리하여 여러분이 통계 자료를 보게 될 때 기억하세요. 대절 전체를. 그 샘플이 단지 뭐뭐만큼 중요하다. 그 통계 자료 그 자체만큼이나 중요하다라는 이 대절 전체를 기억하십시오. 얼마나 많은 사람들이 있었습니까? 그 샘플 안에. 그리고 그 사람들은 누구였습니까? 만일 여러분이 알지 못한다면 조심하세요. 뛰지 않도록, 도약하지 않도록, 어디로? 결론으로. 그러니까 성급한 결론을 내지 않도록 조심하세요. 평균의 함정, ABC 회사는 고용하고 싶어 합니다. 몇몇 직원들을 고용하기를 원합니다. 보수가 좋은 회사처럼 보이기 위해 그리고 유능한 후보자들을 모집하기 위해서 그 회사는 결정합니다. 배포하기로 보도 자료를 어떤 보도 자료냐? 다음과 같이 말하는 보도 자료, 대절 전체라고 말하는 보도 자료예요. 그 회사 노동자들의 평균 연봉이 57,000달러라고 말해주는 보도 자료를 배포하기로 결정을 합니다. 그런데 이 57,000달러는 매우 높은 금액인 거예요. 그러나 사실은 다음과 같습니다. 절반 이상의 그 회사의 노동자들은 벌어들입니다. 오직 3만 달러 혹은 더 적게 1년에. 그리고 대부분의 흔한 연봉, 그 직원들에 대한 월급, 연봉은 2만 달러밖에 안 돼요. 그러면 그 회사는 퍼뜨린 걸까요? 거짓 정보를? 어떻게 이것이 가능할까요? 그것은 뭐뭐 때문입니다. 그 회사가 사용했기 때문이죠. 평균의 함정을. 평균은 보여줄 수 있습니다. 다른 상황들 또는 그림들, 여기서는 상황이라고 표현한 거예요. 다른 그림들, 상황들을 보여줄 수 있습니다. 뭐뭐에 따라서 어떤 유형이 선택되어져 있는지에 따라서 다른 그림들, 즉 다른 상황들을 보여줄 수 있습니다. 평균이. 이해하기 위해서 다른 유형의 평균의 의미를 이해하기 위해서는 살펴볼까요?
삽화를 다음 페이지에 있는 일반적으로 평균이라는 이 용어는 가리킵니다. 산술평균을. 여기서 mean의 의미를 산술평균이라고 꼭 외우셔야 됩니다. 이 산술평균은 계산됩니다. 더함으로써 모든 값을 한 집단 안에 있는 모든 값을 더해요. 그리고 나눕니다. 그 결과를 그 집단 구성원들의 수로 그 결과를 나누는 거예요. 됐죠? 10명이 있다면 10명의 평균 연봉을 싹 다 더해요. 그리고 10으로 나누면 산술평균이 나오겠죠? 그러나 그 산술평균은 유일한 종류의 평균이 아닙니다. 있습니다. 두 종류가 더. 그게 무엇이냐? 중앙값과 최빈값이에요. 이 단어 정리하셔야 돼요. 중앙값, 최빈값. 중앙값은 숫자예요. 어떤 숫자냐? 존재하는 숫자, 정확하게 중간에 모든 다른 수치들의 정확하게 중간에 존재하는 숫자를 중앙값이라고 해요. 이 경우에는, 이 삽화의 경우에는 이 중앙값은 3만 달러인데요. 왜냐하면 12명의 직원이 3만 달러 이상을 벌어들이고 12명이 3만 달러 미만을 벌어들이고 있기 때문이죠. 이제 최빈값은 숫자예요. 나타나는 숫자 가장 빈번하게. 즉, 이 경우에는, 이 삽화의 경우에는 2만 달러에 해당돼요. 여러분이 볼 수 있는 것처럼, 이 삽화에서 여러분이 볼 수 있는 것처럼 있습니다. 오직 한 줌의 사람들이니까 아주 소수의 사람들만 있습니다. 어떤 사람들이냐? 벌고 있는 평균 연봉 57,000달러 혹은 그 이상의 평균 연봉을 벌어들이고 있는 사람들은 아주 한 줌의 아주 극소수의 사람들만 존재합니다. 됐죠? 그러나 그 회사는 원했어요. 인식되기를, 월급을 잘 주는 회사로서 인식되기를 원했기 때문에 그 회사는 사용을 했던 거예요. 산술평균을. 그런데 이 앞문장 전체가 산술평균을 사용했던 이것이 다음과 같은 결과를 냈죠. 기만적인, 즉 속이는 이라는 뜻이에요. 기만적으로 높은 연봉의 결과를 내게 된 거죠. 평균은 설득력이 있어요. 왜냐하면 그것은 매우 간단하기 때문이죠. 그러나 속임수 당하는 것을 피하기 위해서는 여러분은 알아야만 합니다. 어떤 종류의 평균이 보고되어지고 있는 중인지, 즉 이야기되어지고 있는 중인지를 알아야만 합니다. 여러분은 또한 알아야만 합니다. 또는 알아야 할 필요가 있습니다. 값의 분포를 하기 위해서, 얻기 위해서 더 정확한 이해를 또는 생각을, 실제 데이터에 더 정확한 이해를 얻기 위해서 값의 분포를 또한 알아야 할 필요가 있습니다. 여러분은 똑같은 데이터인데요. 다른 그래프예요. 매스미디어에서, 즉 대중매체에서 그래프가 자주 사용이 된대요. 왜냐하면 이 그래프가 데이터를 보여주기 때문이에요. 어떻게? 더 효율적으로. 무엇보다 원래 데이터니까요. 원자료, 원래 자료, 원자료의 표가 보여주는 것보다. 이 두는요. 플레이 데이터를 대신해 주는 거예요. 그래서 비동사 are를 쓰면 틀립니다. 됐나요? 매스미디어에서는 그래프가 자주 사용이 된대요. 왜냐하면 그래프가 데이터를 보여주기 때문이에요. 더 효율적으로. 원래 데이터니까 원자료의 도표가 보여주는 것보다 더 효율적으로 데이터를 보여주기 때문에 그래프가 자주 사용된다는 거예요. 그러나 도표도 역시 오해를 불러일으킬 수 있습니다. 살펴봅시다. 아래의 두 그래프를. 이 두 그래프인데요. 여기에서 보여지는 이 두 그래프는 보여줍니다. 어떻게 데이터가 잘못 표현될 수 있는지를. 됐죠? 어떻게 데이터가 잘못 표현될 수 있는지를. 첫 번째 그래프에서는요. 이제 세로축은 항상 goes up to 100, 100까지 갑니다. 그리고 항상 0까지 내려가요. 여기에서 이제 그래프를 보면 0에서 100까지예요. 세로축 0에서 100. 그런데 이 앞문장 전체의 사실은 만듭니다. 그 감소를, 이 퍼센테이지에서의 감소를
원만하게 보이도록 만든다는 거예요. 원만하죠? 이렇게 그래프가. 다른 그래프에서는 오직 10%의 포인트만 보여집니다. 65에서 75%까지. 자, 여기를 보세요. 아래축이 65예요. 세로축 65고 여기가 75%. 딱 10% 차이밖에 보이지 않아요. 그러니까 굉장히 급격하게 보이거든요. 이제 설명할게요. 이 앞문장 전체의 사실이 만듭니다. 그 변화를 보이도록, 훨씬 더 급격하게 보이도록. 다시 한번요. 다른 그래프에서는 오직 10%의 포인트만이 보여지게 돼요. 즉 세로축에서 65에서 75%까지만. 그런데 이 앞문장 전체의 사실이 만들죠. 그 변화를 보이도록, 훨씬 더 급격하게 보이도록. 그 다음에 이 문장은 도치가 된 문장이에요. 주어, 동사, 보어인데 이 보어를 앞으로 당긴 거예요. 그래서 비동사와 주어의 위치가 바뀐 겁니다. 주목할 만합니다. 다음과 같은 사실은. 이제 이 that은 the fact와 이 that절 전체가 동격을 이루니까 위치를 쓰면 안 된다는 거. 이 두 그래프가 기반하고 있다는 거예요. 정확하게 똑같은 데이터에 기초하고 있다. 기반하고 있다는 그 사실이 주목할 만하죠. 자료가 똑같은 거예요. 그런데 한 그래프는 원만한 그래프처럼 보이고 한 그래프는 아주 급격하게 떨어지는 그래프로 보이죠. 따라서 만일 여러분이 지적하고 싶다면 skipping breakfast, 그러니까 아침 식사를 거르는 것의 심각성을 지적하기를 원한다면 여러분은 사용할 수 있죠. 두 번째 그래프를 65에서 75% 포인트만 보여주는 것. 실제로 여러분은 만들 수 있습니다. 거의 어떤 그래프든지 더 설득력 있게 만들 수 있어요. 뭐뭐에 유리하도록, 여러분의 주장에 유리하도록. 뭐뭐 함으로써, 잘라냄으로써 그 그래프를, 어떤 특정한 포인트의 그래프를 잘라냄으로써. 그러므로 여러분이 그래프를 볼 때마다 여러분은 확인해야 된다. 단위들을, 세로축과 가로축에 있는 단위들을 확인해야만 한다. 보기 위해서. 가장 높은 값과 가장 낮은 값이 무엇인지를 보기 위해서. 단순히 추측하지 마세요. 시각적인 효과가 똑같다고 실제 이야기, 즉 실제 사실과 똑같다라고 추측하지 마세요. 확인하세요. 뭐뭐인지 아닌지, 그 그래프가 제시되고 있는지 특정한 방식으로 어떤 요점, 주장, 의견을 강조하기 위해서 특정한 방식으로 제시되고 있는지 있지 않는지를 확인해 보세요. 이제 보세요. 비판적인 시각을 가지고, 비판적인 눈을 가지고 보세요. 사람들이 의견을 말할 때 기사문, 연설, 토론 혹은 광고에서 의견을 말할 때 그들은 종종 제공하죠. 몇 가지 일부 통계 자료들을 하기 위해서 뒷받침하고 혹은 강화시키기 위해서 그들의 의견을 또는 요점을. 만일 이러한 통계 자료들이 발견된다면 뭐뭐를 통해서 적절한 연구 방법들을 통해서 발견된다면 그러면 그것들은, 이 통계 자료들은 객관적인 사실이에요. 그러나 많은 통계 자료들은, 여러분이 보고 듣는 많은 통계 자료들이 단지 숫자일 수도 있어요. 의도하는, 납득시키기 위한, 여러분에게 어떤 특정한 관점을 납득시키려고 의도하는 숫자에 불과할 수도 있다는 거예요. 그러므로 다음번에 여러분이 만나게 되면 몇 가지 통계 자료들을 만나게 된다면 맹목적으로 받아들이지 말라는 거죠. 어떤 데이터를, 제시되는 그 데이터를 맹목적으로 받아들이지 마세요. 보세요. 통계 자료들을 상세하게 비판적인 시각을 가지고, 그리고 나서 판단을 하세요. 뭐뭐인지 아닌지, 그것들, 그 통계 자료들이 설득력이 있는지 있지 않는지를 판단하세요. 네, 지금까지 공부하다가 고생 많으셨고요. 여러분들 이 내용 여러 번 복습하시면서 좋은 성적 받길 바라겠습니다. 감사합니다.